పికిల్స్ కోసం మీరు అసలు ఎక్కడికైనా సెర్చ్ చేయాల్సిన అవసరం లేదు. ఇప్పుడు మన అల్వాల్లో బెస్ట్ పికిల్స్ అయితే సేల్ చేస్తున్నారు. నమస్తే ఫ్రెండ్స్, బ్యాక్ ఈరోజు అయితే మాత్రం మన అల్వాల్ హిల్స్ మంగాపురం కాలనీ 2 నెంబర్ 5లో ఉన్న షాన్వి కిచెన్ నుంచి నేనైతే మాత్రం కొన్ని ఫుడ్ ఐటమ్స్ అయితే ఆర్డర్ చేసుకున్నా. ఇందులో మనకైతే పికిల్స్ అయితే చాలా బాగుంటాయని తెలిసింది. అలా నేనైతే మాత్రం ఇక్కడ చికెన్ పికిల్, ఇంకా చికెన్ బోన్లెస్ పికిల్, ఇంకా ఫ్రాన్స్ పికిల్ కూడా ఆర్డర్ చేసుకున్నా. దీంతో పాటు వీళ్ళ దగ్గర అయితే వెజ్ పికిల్స్ కూడా అవైలబుల్ ఉన్నాయి. 100% ప్యూర్ ఒరిజినల్ గీ దొరుకుతుంది వీళ్ళ దగ్గర. వీళ్ళ పికిల్స్ లో అయితే మాత్రం మనకి ఎలాంటి కలర్స్ కానీ టేస్టింగ్ సాల్ట్ కానీ ఏం కలపరు. టేస్ట్ కూడా చాలా బాగుంది, ప్యూర్లీ ఆర్గానిక్ అనమాట. స్క్రీన్ మీద నెంబర్ కి అయితే కాంటాక్ట్ అయ్యి ఆర్డర్ చేసుకోండి. 1 డే బిఫోర్ అయితే వీళ్ళకైతే ఇన్ఫార్మ్ చేయాలన్నమాట. హోమ్లీ స్టైల్ బిర్యానీ కూడా వీళ్ళైతే చేస్తున్నారు. మనం ఆర్డర్ చేయగానే ఫ్రెష్ గా మనకైతే చేస్తారు. టేస్ట్ కూడా చాలా బాగుంది, అంటే ట్రై చేసిన. చికెన్ పకోడీ కూడా చాలా బాగుంది భయ్య వీళ్ళ దగ్గర. అలానే ఇక్కడైతే మాత్రం మనకి డ్రై ఫ్రూట్ లడ్డు కూడా దొరుకుతుంది. టేస్ట్ కూడా చాలా బాగుంది. మీరైతే మాత్రం